ยังแม่นบ่ พ่อใหญ่หนานแนะนำตัวหน่อยครับ ผมพ่อใหญ่สนาน หนอแก้ว เฮ็ดโคกหนองนามา จักไร่ 3 ไร่ครับ เฮ็ด 3 ไร่ เอ้า ผมคือเห็นใหญ่กว่า 3 ไร่ เอา มันแง่หัน มันอันนั้น มีพื้นที่เพิ่มขึ้นอีก แม่นบ่ ฮะ เขาเฮ็ดพื้นที่อีก เฮ็ดพื้นที่เขาอีกครับ โอ้ พาผมเบิ่งแหน่ว่ามีหยังแหน่เนาะ เอา ครับ จุดไหนก่อน จุดนี้ก่อน เอาพู้นละ อ้อมพู้นเลย เบิ่งยาม โคกหนองนาเขาเฮ็ดจักปีแล้วพ่อ 5 เนาะ 5 ปีครับ 5 ปี โอ้ อันนี้กกบักม่วง กกบักม่วง 5 ปีแล้วบ่นี่ 5 ปี นี่ กกบักม่วงนี่บ่ 5 ปี คือ ครับ อันใหม่ 5 ปีแล้วตัวนี้ ม่วน โอ้ เอา แต่ว่า เอา มีหยัง อันนี้ต้นผักติ้วน้องก็ปลูกกันนี่ มีผักอีตู่ไทยอันนี้ อันนี้ก็หมากกันเงาะว่ะ โอ้ บักเงาะ เอาลงใหม่บ่ ลงปลูกใหม่ อันนี้บักเจี๊ยบ ตะเจี๊ยบอันนี้ ตะเจี๊ยบ ครับ ปลูกไปเบิ่งนี่แหละครับนี่ โอ้ ห่มฟางเบิด อันนี้ห่มฟางไว้เบิดเนาะ เป็นหยังคือห่มฟางพ่อ ห่วย ให้มันยัง มันแปลนแล้วมาห่ม ให้มันบ่ให้เกิดหญ้านะ บ่ให้เกิดหญ้า เก็บ ครับ ความชื้นอีกเนาะ เก็บความชื้นไว้พร้อม กล้วยเด้ กล้วยก็คือกัน กล้วยเขาคือได้ คือบ่เป็นกอใหญ่ เขาเอาออกบ่ กล้วยมันยังบ่ปลูก โอ้ มันก็งามเด้นี่ ถ้าเป็นกอใหญ่มันบ่ค่อยให้ มัน หมาก มันบ่งามเด้ ลางเทื่อผมว่างผมก็ตัด ครับ ฝั่งนี้ ฝั่งนี้เด้ อีหยังนี่ อันนี้บ่ อันนั้นผักหอมป้อม บักถั่ว มันมีโค้งก็เลยปลูกบักถั่วใส่ ให้มันดูดีแน่นะ บ่ให้มันว่างมันเถาะ ครับ ข่าเด้ ข่า ได้ขายได้หยังอยู่บ่ล่ะ ข่านี่ติ เออ วางฝนเอาโลขายอยู่ มันปลูกใส่ช่วงมันสิงามพอดีเลย เฮาเลยหยุดซะก่อน ครับ เฮาก็ขายเนี่ยหมากตะเกียบเนี่ยนะมื้อนี้ล่ะ เกียบข่า ต้นกล้วยเนี่ยเป็นโรค กับสิขายบักถั่วบานต่อไปนี่ มัน บักถั่วกำลังออก เนาะ มันกำลังขึ้นข้าง นี่ล่ะ นี่ก็หมากตะเกียบนี่ กระเจี๊ยบเนี่ย กระเจี๊ยบเป็นกระเจี๊ยบที่ตากแดดทรงเนาะบ่ บ่ได้ หรือว่ากระเจี๊ยบ ขายหมากเลย ขายหมากเลยครับ เป็นผักเห็นไหมบ่ เออ นี่เป็นหมากงำเลยนี่ โอ้ นี่หมากมัน นี่ ไหน นี่ นี่ โอ้ กระเจี๊ยบเขียว เขียว เขาสิบิดขายเป็นจานได้ ขายเป็นจานอยู่ตลาด นี่ล่ะ ก็ข่าเขาปลูกหลายตัวนี่ ห่วย บ่ได้ปลูกน้อยเด้ โอ้ ข่า อันนี้ข่าใหญ่ ตัวนั้นมันข่าน้อย มันแตกต่างกันจังได มันก็แตกต่าง ยามเฮาโลขายมันก็พอไว เห็นข่าใหญ่ ข่าใหญ่มันเกิดไวกว่าบ่ บ่ มันอยากตาย ข่าใหญ่นะ ครับ มันเป็นหยังคือตาย จัก อันข่าน้อยน่ะ บ่ตายน่ะ เห็นบ่น่ะ มัน แต่ว่ายามปอกมันก็น้อย มันก็ใหญ่คือกันหั่นเนาะ ใส่ฝุ่นใส่หยังฝุ่นพอ แสดงว่าฝั่งนี้เป็นฝั่งเสริมใหม่เบิดเนาะ ใน ครับ โคกหนองนา เด้ มันตายเห็นบ่นี่ อันนั้นข่าน้อยเด้ บ่ตายเห็นบ่น่ะ ข่าน้อยยังเขียวอยู่เลย โอ้ย พุ่น แต่ยามฝนเหลืองเด้ ฟังหั่น ข่าน้อยน่ะ ครับ แสดงว่ามันบ่ค่อยมักน้ำบ่ แต่ว่าข่าใหญ่ต้องน้ำหลาย เพิ่นนี่ก็ฉีดคือกันอยู่หั่นตาย โอ้ เขาก็บ่เข้าใจมัน เขาว่าเป็นหยังคือบ่ก่น โอ้ มันบ่มีเวลาก่นไปขายครับนี่ ตามนั้นเขามันออกมาถึงเขาสิก่นขายเนาะ ครับ ขายได้เหรอ อันนี้เรามันบ่มีเวลา มันหลายอย่าง หมากตะเกียบเบิ่ง เป็นหมากนำพี่ เงามันบึด ได้เก็บซุมื้ออยู่บ่ เก็บบ่ หาได้ไปตลาดเก็บคู่มื้อ เห็นบ่มันออก แสดงว่าก็ได้ขายตลอด อันนี้เป็นผักอันนั้นเด้ ผักหยังก็เขาว่าผักปัง ผักปังบ่ ผักปัง ผักปัง คือเขาว่า เออ บ้านเฮามีคนกินอยู่บ่บ้านเฮา กินแล้วเนาะ นี่ โอ้ เดี๋ยวยอดเป็นหนึ่ง นี่ตัวนี้ อันนี้ก็อัน ผักกระเดาหวานบ่ กระเดาหวาน เอาลงใหม่อยู่บ่นี่ มันปลูกได้ 2 ปี 3 ปีแล้วมัน ต่ำ มันต่ำเนาะ มันเตี้ย ส่วนอันนี้เป็น อันนี้เป็นมันฝรั่งนี่ ทดลองเบิ่งนี่ ไหน นี่ หน่อไม้ฝรั่ง หน่อไม้ฝรั่งครับนี่ โอ้ ได้เก็บแล้วบ่ หรือทดลองอยู่ ยังทดลองอยู่ครับ โอ้ ลูกก็เก็บไปผัดอยู่ นี่ หน่อมันออกหน่อนี่ ออกหน่ออยู่ นี่ กำลังออก เคยปลูกจักเทื่ออยู่บ่ล่ะ บ่เคย แต่ว่าลอง แต่ว่าอยากลอง อยากปลูก อยากลอง อันนี้บักพริกนี่ มันเน็บแต่นิดหน่อย มันกำลังงาม โอ้ บักพริกปลูกตามร่องนี่เลย บานสิคูนขึ้นครับนี่ เดี๋ยวสิหาผ้ามาห่มปกติ เดี๋ยวว่าเขาสิยกร่อง ปลูกถี่เกินไปอยู่บ่นี่ มันก็ที่ก็ยามัน เพราะมันแถวเดียวนะ ที่ก็ได้อยู่เนาะ ได้ครับ แถวเดียว บ่สิยกร่องขึ้นมานี่ให้มันสูง เฮาเฮ็ดหญ้าซะก่อน ว่าจะเฮ็ดหญ้ามันยังบ่ได้เฮ็ดนี่ อันนี้เขายังก็ลงมาปลูกนิดหน่อย เขาซื้อมาใส่ อีหยังนะ หมาก ยังหมาก คือหมากลำไยนี่ล่ะ มาทั้งที่ โอเค โอเค อันนี้ก็อันนั้นละ มันเป็นหน่อไม้ฝรั่งเบิดนี่ อันนี้บักบวบมันเกิดเอง อ๋อ เกิดเองกับ ซ้ำปลูกตัว ปลูกไว้นะ มันให้มันได้พวกนี้ อันนี้ก็บักถั่วพูนี่ นี่ ไหน นี่กำลังออกดอก เห็นบ่น่ะ ถั่วพูกำลังออก นั่นมันน่ะออก เออ มา มา ตัวนี้มันออกก่อนหมู่ ผมยางก่อน ไปยังนี่ข้างมันแล้วก็เฮ็ดมันนี่ขึ้น มันขึ้นมันสิมุ่งไปเลย โอ้ เพิ่งเฮ็ดข้างใหม่ เออ เพิ่ง อันนั้นก็บักถั่วน่ะ เออ หลายรุ่นบักถั่วผมน่ะ แต่พ่อแหลมนี่เด้ผมปลูกมัน เออ ยังสิไปเบิ่งผลการในโคกของนา สิไปเบิ่งอีกละบัด เบิดแนวเบิ่งหรอก บ่แนว เอา บักฮุ่งเขาคือปลูกใส่กระถาง ผมอันนั้น มันเกิดเอง บ่แล้วลงดิน แต่ว่าสิเอาลงดินอยู่ เออ ว่าสิลงดินอยู่ บ่แล้วลง ความหมายน่ะ เออ นี่แหละ มันงามอยู่นี่เลย อันนี้ต้นบักทุเรียนเป็นไนนี่ โอ้ ปลูกเมล็ด ทดลองอีก บ่แม่นปลูกหรอก ย้ายเอามาใส่ถังอันนี้นะ เออ เออ มันเกิดเองมาดิ มันละเกิดเทิงอันบักฟักหอม เออ เกิดเอง อันนี้ก็หมาก อันนี้ก็ใบอันนั้น ใบอิหยังก็ใบเตยบ่ ใบเตย เออ ใบเตย นี่ ว่าไปซื้อนำมันหัวหน้าไทย หลานเลยให้มาปลูก เอาพันธุ์มันไว้นี่ ปลูก นี่ คัก ใบเตยก็ได้ นี่เด้ ดิน ตัวนี้ เขาไว้ถ้าเฮ็ดหยังครับนี่ ดินนี่ เออ เอาไว้ถ้าใส่ของละมุนนั่นล่ะ ฝุ่นเด้น่ะ ไว้ฝุ่นเขานี่ ฝุ่น เออ อันนี้เฟี้ยงนี่แกมากองไว้ ว่าแต่ห่มไปเรื่อย โอ้ ไว้ถ้าห่มไป เพราะมันมืดน่าอยู่คอกงัว ครับ อันนี้ผมถามตัวนี้ เขาย้ายเตาถ่านบ่ ย้ายเตาถ่านนะพี่ครับ มันตัวนั้นมันยุบ โอ้ ก็มันเฮ็ดกว้าง มันเนี่ยมาก่อใหม่ มันเฮ็ดยาก มันเฮ็ดใหญ่โพด โอ้ อันนี้เฮ็ดน้อยลง อันนี้ผมเฮ็ดน้อยลง เขาเผาโอเคอยู่บ่ ได้เผาแล้วบ่ โอ้ย เผาหลายเทื่อแล้ว เผาหลายเทื่อแล้วก็ได้ จนเบิด ได้เก็บขายแล้ว ฟื้นนอนแล้ว จนเบิดนะ เออ เด้ อันนี้ไม้ใหญ่ มันเอาไม้ใหญ่กับไม้น้อยใส่กันบ่ได้ อันนี้เป็นไม้ยืนต้นเนาะ อันนี้ไม้ยืนต้นครับ เป็น นี่ ต้นหยังเนี่ย ต้นพะยุง ต้น ยางนา ต้น ยางนา ต้นสัก ต้นสัก ต้นพะยุง ต้นยางนา ป่าครับ ทางใต้นี่ก็เป็น นี่ อันนี้เป็นหยังเนี่ย แหนแดงกับอันผักกันจองแม่นเบิดนี่ โอ้ ตัวพุ่นผักเกษตร แหนแดงนี่เขาเอาไว้เฮ็ดหยัง เอาไว้ให้ปลาเลี้ยงไก่ โอ้ เขาปลูกเต็มสระเลยเนี่ย มันเกิดเองของมันเลย มันขยายพันธุ์ได้ ขยายพันธุ์ได้เห็นบ่ ตักลงไปบาดตักเล็ก ไปย่างขุดเรื่อย ๆ อันนี้ผักกันจองนี่เขาได้ขายบ่ ขายคู่มื้อครับ เก็บทุกวันบ่ เก็บ ไปตลาดเก็บ มื้อไหนมีตลาดก็ได้ขาย เออ เก็บได้ตลอด เก็บได้ตลอดครับ เนี่ยมันออกก็เห็นบ่เนาะ ขายได้ตลอดครับ มันคืองามแท้วะ ใส่ปุ๋ยอยู่บ่ ใส่ฝุ่น ใส่ฝุ่นเขา งัวเขาน่ะ ขี้งัวแก่ไว้นำมันน่ะ บืด เออ ไอ้ เนาะ กล้วยม่วนนี่ยังก็ปลูกแค่ว่าทำกลางยามฝนงาม กล้วยนี่บ่ ลำปื้อๆแล้วว่าหั่น ปลูกใหม่แม่นบ่ ปลูกใหม่ นี่ไปส่งแล้วเป็นโรคแล้วนี่ นี่คือใบเหลือง มันเป็นโรคบ่ มันเป็นโรค อ๋อ บ่เป็นหยัง สาวผู้ดีขึ้นน่ะ เป็นโรคเนี่ยว่า โอ้ย ย่อม ไผก็ย่อม เออ แต่พ่อเฒ่าบุญเลี้ยง พ่อเฒ่าอันนั้นก็ย่อมแล้วว่า เออ พ่อใหญ่เลี้ยนบ่ พ่อใหญ่เลี้ยน เออ มันเป็นโรคแล้วว่า ขนาดเราเก่งๆเนี่ย โอ้ย พ่อใหญ่เลี้ยนก็มาเด้ เพิ่นลองเบิ่งเด้ว่า แสดงว่ากล้วยเขาก็ปลูกไว้เบิด ปลูกไว้เบิดแล้วครับ บ่ให้ดินว่างนะ บ่ให้ดินว่างเลย ครับ นี่บ่ให้ดินว่าง ทุกพื้นที่ปลูกหมดเลย ครับ บ่มีว่างเด้ของผม เออ เอาเบิ่งโลดน่ะ ว่างบ่ มันบ่ว่าง ครับ ฝั่งนี้ ฝั่งนี้ก็ข่ามันตายนี่ก็ เอาลงใหม่บ่ บ่ลงหรอก ยามฝนสิจั่งสิลง แต่ว่าข่าเก่ามัน เบิ่งเนาะ ในคอกนี่มีหยังแหน่ อันนี้ก็คอกไก่ คือว่ามีเป็ด คอกเป็ดนั่นเด้ จั่งว่ากากินลูกมันจั่งว่า โอ้ เป็ดอยู่ในพุ่น เอาเปิด มาทีหนึ่งมันเฮ็ดคอกบ่ทัน จั่งว่าอันนี้ว่าสิมา เย็บมันผ่าเทิงๆ นี่ได้บัด นี่ไหม ซ่องนี่ เย็บไว้บ่ ครับ ด่างหันเราสิเย็บต่อกันน้ำมันใส่นะ ครับ มา เอาเบิ่ง เก็บไก่พร้อมเด้อ เขามาเนาะ อัดเนี่ย โอ้ ยังให้ไม่กินน้ำ จักโตไก่นี่ ไก่ 37 โต เท่าเก่า บ่มีเสียชีวิตบ่ เสียอยู่มื้อน่ะ มันสงสารนะ มันตายน้ำอยู่พุ้นนะ ตกน้ำ มันอันนั้น ตายติ บ่ มันเป็นจังไดบุ มันอันนั้นน่ะ โงนนั่น มันอยู่หั่นเนาะ หลุด บินบ่ได้บ่บุนี่ โอ้ โอ้ย หาเสียดายซั่นเด้ บ่ตายจักตัวแต่ผลมา เอ้า แล้วหนองนี่มีปลาบ่ ปลามีแล้วเนาะ ปลาหยังครับ หนองนี่เฮาเอา ปลานิล ปลาตะเพียนแล้วนี่ มีตัวใหญ่เด้นี่ มีแต่ตัวใหญ่ ๆ ครับ โอ้ย พุ้นแม่นเบิด เป็นตาได้มากินปลาเนาะ ไม่ มาแม่ โอ้ บางหัน เด็กอะ บางหันสูบสระบ่ สูบสระใต้พุ้น โอ้ เอามาเบิ่งไข่เด้อบัดนี้เด้อ อันนี้ยามนี่เฮาบ่นั่นเด้ ยามนี่บ่ปลาขายบ่จูบ มันน้ำเบิด น้ำมันเบิด หาสิขายนี่ ต้องขายยามฝน โอ้โห มันจัง แม่นบ่ เออ แม่น แม่น มัน เคยเฮ็ดมาแล้ว โอ้ มันบ่ได้นี่ ผมอ่านมัน โอ้ มันผิดนี่ว่ะ เออ มันจะไปเก็บไข่เนาะ ได้จักหน่วยเนาะ 30 เท่าไหร่ก็ 37 เดือน มันจังได๋มันทายขนบ่ มันจังมัน โอ้ มันทายขน มันเนี่ย ขนก้นมันหล่น มันตัวขนดีขนเห็นบ่น่ะ ขาวๆ น่ะ ขน มันก็เลยบ่ค่อยไข่ มันก็ไข่บ่หลุด 20 ดอก เออ มันก็ 27 มันก็ 24 อยู่นี่แหล้ว เออ เดี๋ยวไข่มันก็ได้ เออ เก็บไข่แล้วบัดนี้ บัดนี้หลานจะได้กินไข่ ไข่สดๆ นะครับ โอ้ย เออ เก็บจักรอบตัวละมื้อ รอบเดียว รอบเดียวเนาะ ตอนบ่ายๆ แลงๆ บ่ ครับ เออ ไข่เริ่มไข่แต่เช้า เออ เป็นหน่วยใหญ่แท้เฮ้ยไข่ ห่วย มันหลายปีแล้ว มันหน่วยใหญ่เด้ไข่น่ะ มันนี่ใหม่ๆ มันแม่นแล้ว มันยังน้อยอยู่เนาะ มันยังน้อย เออ อันนี้ซ้อนปีหนึ่งปีสองแล้วเบิ่งเอาเจ้าบัด เออ ว้า นี่ บืดไข่ นี่ เออ เก็บตลอด เก็บ เขาขายยังไงไข่ ขายอยู่ร้านเขา ขายอยู่ร้านแล้วครับ หน่วยละ 5 บาท หน่วยละ 5 บาท ครับ บ่มี มีคนมาซื้อตลอด ซื้อตลอด ไม่มีฮอดสิขาย เออ นี่ ได้การ ได้การ มันอยากไข่บาง มันอยากแตกนำ มันบางลง เดี๋ยวนี้ บ่ มันไข่บาง จักหน่วยมื้อนี้นับแล้วบ่ บ่ได้นับซ้ำลงละ โอ้ นับก็ได้ ซาวกว่า เกือบ 30 อยู่เนาะ 20 กว่านี่ละ เออ เอ๊ะ อ๋อ ประตู อันนี้มันสิเข้าเองแม่นบ่นี่ มันขึ้นมามันเข้าเองครับ โดยที่ว่าเฮานี่บ่ได้ย่างนำตักน้ำมันกิน มันสิมากินอยู่สระเลยน้ำน่ะ ครับ เทหัวอาหารได้มื้อหนึ่งสองมื้อ โอ้ แล้วมันก็มากินน้ำอยู่นี่เลย น้ำมันก็ลงกินของมัน ลงกินอยู่สระเลย แบบว่าสำบาย โอ้ เลี้ยงแบบสบาย ฮ้อนก็บ่ฮ้อน ใต้ต้นไม้พร้อม ใต้ต้นไม้พร้อม น้ำก็มี น้ำก็ลงกิน เออ ก็เลยว่า โอ้ สำบายนี่ว่ะ เลี้ยงไก่แบบเลี้ยงสบายตัวนี่ว่ะ แต่เก่ามันอยู่ในหั่นนี่ โอ้ย น้ำมื้อละสองเทื่อ น้ำแล้ง โอ้ บ่ไหว โอ้ ก็เอาแบบนี้ซะว่าติ ห่วย แอมแบบนี้ซะ เอาแบบนี้เต็มไงเนาะ นี่เด้ มันก็มีความสุขเนาะ ไก่ก็ได้ มีความสุขเด้อน่ะ เห็นบ่ เออ เป็นไก่อารมณ์ดีที่เขาเว้าฮะ เออ เจ้าสักแหนมันนะ มันนำบุญ แหนแดงนะบ่ แหนแดงนะ โอ้ นี่เอามาให้ไก่พร้อม ไม่ไก่ เป็ด บ่อึดแนวกินตัวไก่ บ่อึดแล้วเนี่ยมัน หันเราอันผักบุ้งมามันก็ย่อง นั่นผมแกมาไว้ แกมาไว้ย่อง อันตัวหนึ่งอันลมพัดมาไว้ อันจะว่าไก่ไปตายมื้อนะแม่ โอ้ย หามื้อเลยกว่า จำตกน้ำตายตัวนี้ ครับ วะ ครับ ครับ นี่เด้ พ่อวางไว้ก่อน แต่ว่าของผมนี่บ่มีหม่องว่าง ทุกพื้นที่ปลูกเบิด ปลูกเบิด บ่ให้ว่างเลย เออ เออ เอ๊ะ ไปนี่ ไป ซื้อไข่มา ย่างพุ้นละ นี่ดิ เนี่ย เอา ตักเนี่ย บักพริกเขากับนี่ มันนั่นนั่น มันเฒ่าแล้วบ่ บ่เฒ่า มันไกลน้ำ โอ้โห มันไกล แต่ก็น้ำ ผมนำมาลงนี่นะ เออ มันบ่ไหวยามแล้งบ่ ยามแล้งมันก็อีกแบบหนึ่งเนาะ ครับ แต่ว่าก็ คันดูก็เปิดมันนี่ได้อยู่น้ำ มันเป็นร่องน้ำมาเด้อนี่ เออ นี่ ซูมมาเด้อ อันนี้ผมสิแก้นี่ขึ้น ครับ เห็นบ่พุ่นน่ะ บ่งามจังได๋เนาะ โอ้โห งามอยู่ งามอยู่ นะ พุ่น บ่งามจังได๋ ผมบ่มา อันนั้นผมขึ้นนี่ใหม่น่ะ เห็นบ่ บ่แม่นว่าบ่ดีเด้ ผักบุ้ง เป็นหยัง ผักบุ้งขึ้นงามเด้ มัน พวกบ่ให้มีหญ้ามียูไป เออ ผักบุ้งเขาได้ขายบ่ ผักบุ้งแก้วอยู่บ่ โอ้ ผักบุ้งธรรมดาเด้นี่ ขายคือกัน บ่ เขาดูเก็บ เออ เห็นบ่ ยอดมันงามเด้นี่ เออ ยอดมันงาม ถ้าดูเก็บ ดูเก็บ อันนู้นมีเวลาดอก เบิ่งน่ะ เหลือแต่เวลาเก็บนี่แหละว่าติ อ่ะ วางไข่ไว้พ่อ พาเบิ่ง ไป ทางพุ้น พุ้น ย่างพุ้น บ้านจะงอกมาสิ เออ ว่า ก็บ่ได้คุยดอกว่ามันเต็มหมดอีหลี เออ ของผมนี่บ่มีหม่องว่าง อ่ะ วางไว้ดิก็ได้ นี่ นี่ข้างนี่ไว้ถ้าปลูกอย่างนี้ ยังบ่ได้ปลูกบ่ นี่ปลูก โอ้ มันบ่ ถั่ว มันบ่ ถั่วพู ถั่วพู มันบ่เป็นอัน เฮาก็เฮ็ดฮ่มอยู่ เออ เย็นสบายนะ บ่ มันขึ้นมา ผมคิดว่าจังซั่นล่ะนั่น เป็นแต่เอาให้ไก่เนาะ นี่ ไก่มันกินดีพุ่น สดๆ อันนี้ไปฮ่มของนี่นี่ นี่นะ ครับ เอาผักบุ้งนี่ไว้ อันนี้ไปฮ่มพู้นแล้ว ฮ่มของ ครับ นี่ ไว้ให้มันแห้ง มันเบาก่อน เออ นี่ เออ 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 แต่หมากมันเป็นดอก มันสิจับให้บ่ทันล่ะ ไหน ต้นไหน ต้นนี่ ต้นหยังนี่ ต้นหมากสะตอ หมากสะตอ ครับ สะตอ นั่นแหละ ดอกมันเห็นบ่ เออ นั่นดิ ครับ นั่นๆๆ แต่ว่า อยู่สุดๆ น่ะ แต่ว่าอันนั้นบ่ มันสิจับบ่ ว่าติ มันสิจับบ่ ยายไปเอาตะปูมาตอกใส่เหง้ามันลองเบิ่งสิตอกแล้ว โอ้ เป็นวิธีบ่ ตอก ความเชื่อเนาะ ครับ จนเห็นอยู่ในคลิป โอ้ย ต้นสักเฮาจักปีแล้วนี่ โอ้ย ใหญ่แท้ 5 ปี 5 ปี 5 ปีเนาะ 5 ปีครับนี่ นี่ ใหญ่แล้ว โอ้ ใหญ่แล้วเนาะ สิบ่ได้ขายแล้วบ่จักหน่อยนี่ ขายเลย เออ โอ้ย โอ้ นี่ละ มันว่างก็ว่าง ว่างนี่ละนี่ ปลูกของบ่ได้มันนั่น มันแห้งบ่ มันฮากไม้ดูดมันแล้ว อ๋อ เพราะว่าไม้ใหญ่เยอะ ครับ ก็เลยฮากไม้ ต้นไม้ใหญ่แล้วนี่ นี่เด้ โอ้ นี่เด้ ผมแก่ถึงนี่ ผมถมไปคานี่เห็นบ่ นี่บ่ นี่ โอ้ เอาผักบุ้งถมเลยนี่เลย ว้าย มันเป็นปุ๋ยพืชสดบ่ ว้าย จังไว้ ถ้าเฮาดึงยามน่ะ ยามฝนเพิ่นบ่ตาย ตายอยู่ทั้งตายมันบ่คัก ถ้ายามแล้งสิบ่เหลือ บ่เหลือ โอ้ เหยียบคักเลย เหยียบโลดบ่เป็นหยัง กะว่าให้มันตาย ผมสิค่อยนำมาค่อยฉีดนำ เออ พู้นแล้วฮอดกอไผ่บ่ไปก็ได้ ไปทาง ปึ๊บ แต่ว่าคาเฮาก็ปลูกไปฮอดกอไผ่กักเลย พู้นแล้วอ้อมฮอดกอไก่พู้น อันนี้มาแข้ง อันนี้เฮาเกิดเอง เกิดเองก็ปล่อยไว้ ครับ ปล่อยไว้ นี่นะ ผักอันชีใบเลื่อยดิ อันนี้ผักหอมเป หอมเปเฮานี่ ครับ อันนี้ก็น้ำหมักนี่ อ๋อ น้ำหมัก เฮาหมักอย่างเนี้ย มีแต่ปลาหอย พุ่นเฮ็ดรุ่นๆ อยู่พุ่น หมายถึงหมักเองบ่ หมักเองเลย หมักเองมันได้หดจักเทื่อบ่ หดอยู่ ทดลองแล้วตะกี้ คือกันซ้ำสูตร 15 ซ้ำสูตร 15 เนาะ ครับ แสดงว่า เดี๋ยวนี้ผมบ่มีเวลามาเอานี่แหละ คนย่างก็สิตายแล้ว พอดี โอ้ย ผักก็ ตาย งาม ตาย เออ ซ้ำได้ปุ๋ยสูตร 15 บ่ได้ บ่ได้ ต้อง จังว่าหัวหน้าอยากได้พวกเนี้ย เออ โอ้ มีแต่หนอน เออ ขี้ปลามาเทใส่นี่แหม เออ ขี้ปลาเนาะ ปลามันตายผมมาเทใส่มันมีแต่หนอน บ่เป็นหยัง นี่เด้ นี่ แม่นเด้เบิดผม ผักชีใบเลื่อย ให้ผมเห็นให้มันแก่ซะก่อน ผมต้องสิตัดให้มันออกบัดนี้ ตัดแบบไหนเฮาตัดน่ะ ตัดเอานี่แล้วใส่กระสอบไว้ โอ้ หา เก็บในไว้ ใน เก็บในไว้ เออ เออ บางหันหนาไปเบิดเด้นี่ มันสิเกิดหนาไปเลยเด้ เออ อันนี้มันดอกมันก็เต็มแล้วเนาะ ดอกมัน หลายแล้ว เต็มแล้วครับนี่ เห็นบ่นี่ เออ จังนี้เขาก็สิได้เลย เออ จังว่ามันบืดแนวขายผมเลยบ่ เออ บ่มาเอามัน เออ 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 อันนี้ปลูกผักเกษตรใหม่น่ะ เห็นบ่น่ะ ไหน ปลูกบ่ล่น โอ้ ได้กินผักกระจองมาปลูก นี่ เกษตร ปลูกผักเกษตรนี่ เกษตรนี่ ผักเกษตรนี่ครับ แล้วผักเกษตรแท้ เอา เด้ ผักบุ้งคืออยู่งามแท้ ห้วย เป็นแปลงเป็นแปลงเนี่ย เฮ็ดจังได๋ดิ ผักบุ้งมันบ่ขาดน้ำ มันแนวนี้ มันคู่ปีน่ะมันแห้งเด้ พวกน้ำคลองบ่มาแม่นบ่ ปีนี้น้ำคลองมา ปีนี้งัวมันบ่ขาดบ่แห้งดอกของผมน่ะ สิได้ขายเบิดเลี้ยงอันน่ะ ครับ ดี ดี โอ้ เห็นบ่น่ะ สีใบเลื่อยเราก็มี บ้านนี่ ยาวเลย บ้านนี้ผมสิปาดไปเลยบ้านนี่ นี่บ่ ปาดแหกเครื่องๆ ไปเลย แหกให้มัน ก็เอาของเอาต้นน่ะดึงไปห่มเห็นบ่ เอาไปคลุมดิน ถมดินเป็นปุ๋ยไปเลย เออ คลุมดินเป็นปุ๋ยพืชสด นี่ เห็นบ่ เนาะ นั่น มันบ่แม่นเบิดน่ะ เออ นี่เดี นี่เดี เออ มันเป็นตางามบ่แต่ว่า เออ ถ้ามันฝุก ถ้าเล่นน้ำก็ชุ่มชื่น อันนี้มันเกิดเองมันนี่ บ่แข่งเอาไว้นี้ อันนี้ เออ อันใดเกิดเอง อันนี้ นี่เนี่ย โอ้ หน่วยใหญ่ไปเลย เกิดเองอันนี้ก็ได้ แข่งเขา สองมื้อจังมาหดก็ได้อันนี้ มาฝั่งนี้ มาออกมาถนนทีนี่ มันทะลุหากันแล้วตัวรอบนี้ ได้การนี้ ทะลุแล้วเนาะ เออ นี่ แปลงผักบุ้งคืองามแท้วะ อันนี้ว่าสิเลี้ยงแมงดาอยู่จัง เออ เฮ็ดโค้งไปนี่ผม เฮ็ดใส่ คิดว่า เลี้ยงแมงดาใส่ๆ นี่บ่ นี่แหล้วไปนี่คิดว่า โอ้ โค้งไป ยังก็ได้ตัวหนึ่งแมงดา ไปดึงอันนั้นได้ยังไงบุญมือน่ะ ได้แมงดามา ก็เลยว่าสิเลี้ยง เออ เออ ไม่ยังไงล่ะเกี้ยง อันคอกงัวเฮาบ่น่ะ คอกงัวนั่นสวนหญ้า เออ แต่ว่าจังว่าหัวหน้าโทรมา อยากได้พันธุ์หญ้าบ่ ผมสิเอาพันธุ์ใหม่มาปลูกว่าซั่น บ่เอาดอกพันธุ์เก่าว่าติ อันพันธุ์บือเล่นน่ะเนาะ พันธุ์อันเจนนี่เด้เนาะ พันธุ์หยังก็พันธุ์ในหลง ผักบุ้งคักบ่เขียว คักคักคัก นี่ เอามาเฮ็ดเป็นปุ๋ยพืชสดก็ได้ ขายก็ได้ เนี่ยปุ๋ยเป็นปุ๋ยสดไปเลย เออ ปุ๋ยพืชสดเนี่ยจนแห้งแล้ว ห้วย จนคุ้มดินได้ โอ้ย คุ้มดินได้ บ่ฟางก็ได้ เห็นบ่ผมเฮ็ดน่ะ ได้การ ได้การ ผมเป็นนี้บัด โอ้ ไปทางนี้หรืออ้อมพุ่นบ่ เอาอ้อมทางนี้ก็ได้ นี่ปลูกบักถั่วบ่ บักถั่วบ่ได้ครับ นี่ก็ยังก็ปลูกเลย ปลูกว่าน อันนี้บ่เอาลงแล้วบ่ ลงแล้วครับ ลงเรียบร้อย แล้วมันสิขึ้น ขึ้นเต็มตัวบ่นี่ โอ้ สักหน่อยก็ได้เก็บเลย ได้เก็บแล้วนี่ เก็บ โอ้ย เก็บโดนแล้ว เออ จนเมื่อย เก็บจนเมื่อย ยกว่าหันอันตราย เออ แม่นเบิดเลย อันนี้บักเขือนี่ อันนี้หมากตะเกียบด้วยนี่ กระเจี๊ยบก็เอาลงบ่ ลงเลยนี่ โอ้ มันคือแห้งละ เดี๋ยวเอาน้ำใส่ โอ้ย สิมันแห้งย่ำ เออ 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 แต่กี้มันเป็นต้นขึ้นอยู่นี่ผมเลย เออ แต่กี้มันอยู่พี้ ผมปนลงมาปลูกใหม่ ปลูกใหม่บ่ ปลูกใหม่ ผมมันง่ายสิปลูกบักถั่ว เพราะอาศัยหลักตัวนี้เฮ็ด เออ มันง่าย ง่ายกว่ากัน ง่ายเนาะ มีห้าวเก่า นี่บักถั่ว ม่วนบ่คักปานใดนี่ มันปลูกโดนแล้วแม่นบ่เด้บักถั่วนี่ โอ้ย โดนแล้ว เดี๋ยวปิดไปหัวหน้าเพิ่นตำก่อน มาแต่ว่าบ่ได้กินเนาะ เห็น เอ้ย บ่ยากดอก บ่ยาก ให้พวกกูจ้างเลย ได้เก็บให้ยายขายแล้วบ่ เอ้ย มื้อให้เก็บแล้วครับ ว่ามื้อนี้แม่ มื้อนี้ เก็บไปแล้วมื้อนี้ บ่ เก็บไปจักโล ห้วย ได้เป็นมัด ลางมื้อก็ 200 ลางมื้อก็ 100 กว่า แล้วแต่ แต่ว่าก็ได้ตลอด ได้ตลอดเนาะ โอ้ ถั่วมันสิไข่ง่ายกว่ากัน เออ ผักบุ้งเขายังได้ซ่อมเด้ เออ ผักบุ้งซ่อมนี่ ถั่วก็บิดเอาเลยเนาะ ถั่วนี่บิดแล้วมัดขายโลด ครับ กับผักกันจ่อง เก็บเอาข้างนำ นี่ข้างนี่ อันนี้มันเป็นหยังนี่ นี่ คือใบเป็นสิ ใบมันนั่นยาม มันเป็นหยังก็เป็นโรคปะ โรค เออ เขา ถั่วไล่แม่นตั้งต่ำอ่อนดี ถั่วนี่ก็แซ่บคือเก่าแหละ สดๆ นี่ สดๆ อันนี้หยังนี่ ปลูกหยัง อันหมากตะเกียบด้วยนี่ ปลูกไว้ ตะเกียบกำลังน้อยอยู่ น้อยดู ปลูกพร้อมกันแล้วก็ม่วนน่ะ เออ นี่ เออ ไป ไป โอ้ หมากหยัง อันหมากกระทันเลยนี่ มันคือเป็นหมากแบบนี้ ไม่ หมากกระทัน โอ้ แต่กี้เขาปลูกอยู่พุ่น โอ้ย มันบ่ได้สู ผมใหญ่มาใหม่ ไป นี่ละ ไม่ว่างได้มองนี่ละ โอ้ นี่ เพราะปลูกหยังบ่ได้ เพราะมัน มันเป็น จ่อโพด เออ จ่อต้นไม้ มันจ่อ นะ โอ้ ฝั่งนี้ก็ถั่วอีก นี่ก็บักถั่วนี่ นี่ โอ้ ตัวนี้งามกว่าตัวนั้น ฮะ ฝั่งนี้งามกว่า ใบ เอานี่มัน โลก อันนี้หมากอันนั้นตัวนี้ หมากหยังครับ หมากงูเงี้ยว โอ้ งูเงี้ยว งูเงี้ยว ไม่มาแล้ว เสียข้างมัน เตรียมไม้ไว้แล้ว บ่นี่ แต่ว่ามันบ่ว่าง เออ ขึ้นข้างว่าจะเฮ็ดแปลงปลูก โอ้ แสดงว่ามีเวียกซุมื้อ ได้ พ่อใหญ่แล้ว อันไว้ไง เก็บบักถั่วให้พร้อมบ่นี่ ถั่วให้ตัว โอ้ มาบ่ได้กินนี่ได้บ่ โอ้ย ถั่วบักฮุ่งให้เบิด บักบวบมึง ยามผักคะน้างามบ่ บ่มา มา แต่บ่เห็นคน มามันบ่เอาบาด ไป อ่ะ พอแล้ว พอแล้ว อย่าเอาหลาย เดี๋ยวเอาไว้ให้ยายเราขายนำ โอ้ย ไม่ขายหรอก เอ้ย มันก็ยังเริ่มเด้นี่ มันก็เริ่มปิดสองสามเสาเด้นี่ เพิ่งปิดแม่นบ่ ครับ เพราะว่ามันยังสวยๆเลย เออ ว่างั้นใส่ถุงบ่ได้เด้นี่ บ่ ใส่ถุงมัน ปลูกค่ะ บ่ได้ ช่วงเบิดฝนพอดี บ่ได้ผล โอ้ เลย เอาลงดินเลย เลยเอาตัวนี้ใส่ต่อเลยบาด มันบ่ได้ผลเนาะ มันแห้ง เออ เห็นบ่น่ะ ถ้าปลูกในถุงมันแห้ง มันแห้งครับ น้ำบ่ได้ หดน้ำปานใดก็แห้งคือเก่า แห้ง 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 เออ บ่ได้บักถั่ว อันผักหอมป้อมสิได้อยู่ เห็นบ่ ผมปลูกไว้ เออ หอมป้อมได้ เออ ถั่ว ใช้เก็บบักถั่วขายก็ได้เงินหลายแล้วนี่เนาะ ได้อยู่ เออ บ่ว่าดอกว่าบ่ได้ ได้ ได้ เออ เออ นี่ โอ้ มีบ่ เพราะว่าดินว่าง มีบ่ ของผมบ่มีเด้ เออ ปลูกเต็มพื้นที่ ฮะ พื้นใดก็ย่านนี่ อันนี้เด้ ผักหยังนี่ อันนี้ผัก อัน ปลูกใส่แปลงนี่ ผักอันอิหยังก็ไปว่าผักใบ อันนั้นไหม เฮ้ย นี่ก็เกิดอัน จำชื่อบ่ได้ครับ ผักกรอบๆนั่นไหม ผักสลัดบ่ ผักสลัด เออ อันนี้ก้า ก้าผักหยังไว้นี่ แปลงนี่ อันนี้ผมก้าผักชีลาวธรรมดา ตัวนี้ แม่นเบิด ได้การ ได้การ มันก้าผักเสี้ยน แสดงว่าพื้นที่บ่ว่างอีหลี บ่ว่าง ดินบ่ว่างเนาะ ไผว่ามันบ่ได้แล้ว มาลองเบิ่ง โอ้ย แม่นแล้ว โตเฮ็ดบ่ได้ว่าซั่นดอก เฮ็ดบ่ได้หรือบ่เฮ็ด หาโจมตีเพิ่นหยังว่าซั่น เออ นี่ เพิ่นยังไม่เฮ็ดให้ฟรี มันดีเลยตัวเดียว เออ แม่นบ่ล่ะ ก้าบักพริกไว้ที่นี่ ก้าพริกเด้อ เออ ได้ก้า เจ้าอยู่บ่เบี้ยมัน โอ้ย ผมก็ก้าไว้คือกัน หมากจุ่มเด้นี่ ฮะ หมากมันเป็นยุ่มเด้นี่ โอ้ อันนี้ยังก็ปลูกเห็นบ่นี่ อันนี้ปลูกยังไง ปลูกถั่ว อันนี้เอาลงแล้วบ่ เอาลง ยังก็ลงว่านพร้อมกับม่วนน่ะ โอ้ เพิ่งเอาลง เพิ่ง เฮ็ด จังว่าเอานี่ออกมันดินแห้งยามนี่ นี่เด้ อีหยังนี่นี่ นี่ผักเสี้ยนนี่ สองแปลงนี่ เด็ดไปละสองเที่ยละ เออ ขั้นสอง ขั้นสมแล้ววะติ ขั้นสมแล้ว เออ ครับ อันนี้ ไปอยู่ดิ อันนี้ขึ้นทราย อันนี้ ขึ้นช่าย เอ อ ปลูกลง ขึ้นทราย เลย เออ อันนี้ผักเสี้ยนครับ ผักเสี้ยนนี่ นี่ก็ผักเสี้ยน ผักเสี้ยนกล้าไม้นี่ ขายดีเนาะ ผักเสี้ยนเนาะ ได้การ เอ้า เดี๋ยววันนี้หนองนั่นเนี่ย หนองนี่เขาเรียกปลูกหยัง เลี้ยงหยัง ปลา ปลาหยังครับนี่ เดี๋ยวสิหว่านให้เบิ่งดอก เออ ว่าหว่านให้ผมเบิ่งเด้อ ฟังนี่ ไป นี่เด้ นี่เด้ อีหยังนี่ เฮ้ย บักถั่ว ห้วย โอ้ บักถั่วผมจะ หัวหน้าว่าหลาย ผมปลูกหลายสั้นบ่ ปลูก แบบว่า ปลูกเรื่อยๆ ได้เก็บตลอด ให้มันได้เก็บตลอดนะ เออ ได้เก็บตลอด อันนี้ได้ได้เนี่ย บักบวบนี่ โอ้ บักบวบ เอาไปแกงใส่หยังละบัด ปลา เออ แกงใส่ปลา แกงใส่ไก่ได้ เบิด เดียวกันเนาะ เฮ็ดให้เจ้าจักอันจักสิพอแกง โอ้ย อันเดียวก็พอแกง เฮ้ย อย่าเว้าไป อันเดียวก็พอแกงแล้วเด้ เอ้ย เอาถือไว้เนี่ย เออ ใครคนเปล่าด้วยนี่ โอ้ แก่ตรงนี้นี่แม่ มื้ออื่นสิ คือบ่เก็บให้ยายเราขาย มื้ออื่นสิเก็บอยู่ บ่ มื้อนี้บ่ได้เอาไปให้เราบ่ บ่ มื้อนี้บ่ไปตลาด มันขายบ่ดี โอ้ มื้อนี้แปลงตลาด เจ้าเอาสี่หน่วยเด้อ เออ ได้ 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 หน่วยเดียวก็อิ่มแล้วยังวะ เฮ้ย อันนี้ อันนี้ข้าวเมื่อยกินเล็กน้อย อันนี้ไว้ทำผสม ปุ๋ย อันนี้ไว้ทำผสม เด้ห้วย โอ้ ห้วย ใส่เบิดคู่อย่างว่าแต่มัน เออ แกมาไว้ มันว่าง ครับ ได้การ ได้ การ มันต้องเอาแบบนั้นเด้ ร่มรื่นเนาะแปลงนี่เนาะ ห้วย เขียวอยู่ เขียวแล้วเนี่ย เอ้ย พวกบุกให้เขียวดีเนาะ ต้นไม้มี ได้การ ได้การ ผมรู้สึกว่าเหี่ยวๆ กันเด้อป้า ยัง อันนั้น หว่านในอันผักบุรพาแล้วล่องน่ะ มันหดน้ำจักเทื่อ หว่านแล้วบ่ล่ะ หว่านแล้ว หว่านมื้อเช้านี่ ปลูกปลาหยังแน่นี่ อยู่สระนี่ ปลานิล ปลาขาว ปลานิล ปลาขาว ปลาเข็งอยู่ในหั่น มันก็ว่าบ่ได้ปลาธรรมชาติแล้วนะ ปลาธรรมชาติก็แล่นเข้ามาพร้อม ในกระชังเด้ ฮะ ในกระชังเด้เฮ็ดหยัง แต่สั่งปลาบักไหมมันใส่เอามาไว้ มันจะไปขายมื้ออื่นบ่ โอ้ เอาไว้ลงตลาด ครับ ครับ เดี๋ยวสิเอาให้ดอกจักตัวสองตัว พอได้แกง เฮ้ย บ่เป็นหยังดอก ปลา ผมก็สูบสระ เบิ่งเนี่ยพุ่นน่ะ หมากม่วงมันดกขนาดเนาะ เบิ่งเนี่ย ม่วงพันธุ์นั่นนี่แหม พันธุ์หยัง ป๊าด เบิ่งเนี่ยเนาะ ให้มันจับสิเบิ่งเอาเจ้า เอ้ย มะพร้าวก็ดก กำลังดก มันใหญ่แล้วแฮงก็สิเริ่มดก ตกมาปีนี้มะพร้าวดก ดก อยู่หน้าแท่งแห้งดกนี่ เห็นบ่นี่ ว่าปีที่แล้วยังบ่ดกปานนี้ มันเมื่อยกินบัก เด็กน้อย เออ แก่นำบ่ทัน เออ เห็นบ่นี่ เขากินอ่อนๆ เนาะ กินผู้เดียวอ่อน ๆ มันก็แก่นำบ่ทัน เขาว่ามันกินง่ายนะ เออ เขาเลยมาเฮ็ดเอา เฮ็ดเอาอยู่ มันเตี้ยพร้อมเนาะ เตี้ยแล้วเขา มันได้กินแต่ปี 3 เด้นี่ เออ พี่ใส่แต่ใต้พุ่น ปี 3 แต่ช่วง ปี 5 ละ แต่ช่วงเจ้านี้จะข่อยมันเอา เออ เดี๋ยวผมหยิบ เอาตัว แม่นแหละ ผมก็ดีไป 2 ปี นั่นแล้ว แต่พี่ มันออกดอกก่อนหมู่แล้ว ขนาดผมบ่ได้เฮ็ดน้ำมันเด้เนาะ เออ น้ำผมก็บ่ฮู้จักเทื่อ บักพร้าวแปลงอื่นบ่ได้ใหญ่ส่ำนี้เด้อ นั่น แปลงนี่แหละ มันก็บ่คือแล้ว แปลง ปลูกก็ปลูกใส่ให้หน้าคันนิดหน่อย โอ้ย เออ แปลงคูน้อยก็ มันสิไปหากินไส แปลงคูน้อยก็บ่งามปานใด เออ ก็ไคกว่าแปลงอื่นๆ อยู่ สิไคกว่าบักม่วงเด้อ มันคูน้อยน่ะ แม่นบ่ เออ เพิ่นต้องว่าให้ข้อยหาผักกาดดอกไม้เพิ่น หาได้แล้ว อีหยังนี่พ่อ นี่ ขนมที่เขากินแล้วไม่หมูให้ปลา อ๋อ ขนมเบิดอายุ ขนมเบิดอายุ เอาไป เขาละแก่ห้อยกองไว้เฮียนได้หลายห้วย เออ ก็เอาไปให้ปลาแล้ว เอาวางไว้ก่อนก็ได้ ไปเกือบปลาให้พ่อเบิ่งดูมันหลายอีหลีอยู่บ่ เอาไว้นี่ก่อน ครับ ไม่เหลี่ยมขนาด ปลาเขานี่มันหลายอีหลีอยู่บ่ ปลา จะมีแต่เว้าซื่อๆ โอ้ย เออ ลองเบิ่งดู น้ำจะมามันสิบ่ขึ้นกินเหง้าเขาบ่จักแล้ว โอ้ย ตัวนั้นมันสานมันใหญ่แล้ว ยามมื้อเช้ามันบึมบึมบึม เออ นี่ก็ใหญ่คือกัน เบิ่งดู เก่ามันใส่กุญแจมาเด้ มียินเสียงเจ้าย่านบ่คืออยู่ แม่นบ่ เดี๋ยว แต่ก่อนมาซ้ออยู่นี่ เด้ เริ่มละ เด้ เออ มันเอาน้ำลงแล้วน้ำขุ่น ตะกี้เห็นเบิดตัวปลา น้ำลงว่านั่นล่ะขุ่น มันสิแนม เดี๋ยวมันซุมื้อบ่นี่ ฮะ หรือว่าแล้วแต่ แล้วแต่ แล้วแต่อารมณ์ แล้วแต่อารมณ์ เออ เดี๋ยวมันยากก็บ่ได้กินเด้ เออ เลี้ยง แต่ว่าปลาตะเพียนมันใหญ่อยู่ เออ เลี้ยงแบบสบายเนาะ แล้วแต่อารมณ์ว่าซะ อันนี้เลี้ยงปลาดุกปลา เอามาไว้นี่ ในกระชังเนี่ยปลาดุก ปลาดุกก็มี ปลาเข็งก็มีลง ปลาน่ะอีก ปลาหยังก็ปลา โอ้ หลายหลาย โอ้ โอ้ คือใหญ่แท้ว่าตัวนะ ปลาตะเพียนยังใหญ่พี่แล้ว ใหญ่ๆ เมื่อกี้นี่เห็น แต่ว่าแพะซานน่ะ ทางนั้นบ่ได้เกลือบ่ เกลือคือกัน บ่ แต่ว่ามันนั่น มันหักลี้ มันลี้ มันบ่ได้ดอก ข้อยยังก็เพิ่งไปเกลือ มันมีขี้ไก่กินบ่ เออ มีขี้ไก่กิน เพราะว่าคอกไก่อยู่เทิง คอกไก่ สระ เออ มันอยู่แล้ว มันได้กินตลอด ไม่ มันบ่ได้ มันก็เลยใหญ่ตัวนี้ เออ มีคอกไก่เนาะ อันนี้บ่ได้ แม่น ฝุ่นก็บ่ได้ลงบัดนี้ เออ อาศัยแต่ซื้อ แสดงว่าลดต้นทุนเฮาก็สิมีแหน่แดงเนาะพ่อเนาะ ฮะ แหน่แดงไว้ให้ปลาพร้อม ไว้ให้ไก่พร้อม เออ มันมีแล้วน่ะ เออ นั่นแหละ ลดต้นทุนได้ดอก เอ้า อันนี้ผม บ่ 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 บ่ต้อง แมงดา เอามาให้เด้ ผม แมงดาผมตัวนึง โอ้ นี่ แมงดาบ่ ผมว่าจะไปเลี้ยงน่ะ สิเอาเฮ็ดเบิดทุกอันเนาะ ห่วย จับอันใดได้ก็เอามาปลูกมาเลี้ยงตัวนี่ เลี้ยงเบิ่งตัว แต่กบมันบ่ยากหรอก กบอยู่นี่ก็มีอยู่ มันใช่นั่นดิ นี่ดิ มาถ่ายเอาในหัวกบ มันพอขึ้นมาอยู่บ่ เด้ เห็นไหม เห็นบ่ เออ เห็นอยู่ เห็นบ่กบน่ะ เห็น แต่กี้มันหลายเด้ หกเจ็ดตัว มันไปใส่ไปจ้ะ ยักษ์มันเต้นออกว่าช่วงน้ำขึ้นมัน ย้อนมันชอบเห็นอยู่ตัวหนึ่งหัวใหญ่อยู่ มันกบธรรมชาติบ่หรือ มันออกจากนี่แหละ ว่าแล้วมันบ่เคยมาอยู่ของกูอยู่หั่นเด้ บ่ จังหวะเสีย กบธรรมชาติตัวซะ โอ้ ดอกแคคือบ่เป็นดอกวะ มันเป็นเมื่อยเป็นล่ะ เป็นก้อนหมู่ บ่ นี่ เป็นแต่ก้อนหมู่อีหลี จนเซาเป็นละ จนเซาเป็นอย่างนั้น เออ นี่บ่มีหม่องว่าง แสดงว่าพ่อเฮ็ดเต็มพื้นที่ เต็มพื้นที่ ที่ยืนที่ย่างอ้อมเมื่อกี้นี่ประมาณ 4 ไร่ได้บ่ บ่ถึงหรอก สี่ 3 ไร่ 3 ไร่ 3 ไร่ อันนี้เขาขุด 3 ไร่ก็แหลม 3 ไร่จนเนี่ย กว่า 3 ไร่งาน เออ ได้การ อันนี้เนื้อที่เขา 3 ไร่เลยงาม ๆ แต่ว่า 3 ไร่นี่ก็เมื่อยพอ โอ้ย นั่นเด้ น้ำเข้าหลังให้บุญเขา มันก็ออกหันก็ไปหันมานี่ก็ได้น้ำ มันก็อ้อมเบิดเนาะ อ้อมมาเบิดน้ำมันง่าย น้ำสำบาย เดี๋ยวของครูน้อยนะ เดี๋ยวของครูน้อยเพิ่นนั่น เศรษฐีอะนะ เฮามันเฮ็ดแบบคนจนนะว่า อันเรื่องแบบเศรษฐีแบบของครูน้อยนั่นหรอ เออ บอกหมู่เจ้า ครูน้อยเป็นป่าไงครูน้อย เออ ป่าแล้ว ของเรา นา ป่าเพิ่นบ่มีแนวกิน เขาแปลงหยังนี่ ก็ผักเสี้ยนคือกัน แต่กี้ผมผักกาดเด้ โอ้ ผมเลยว่าผักกาดย่านบ่ครับ ผมเอาผักเสี้ยนมาใส่นี่ยังว่า มื้อนี้ผักกาดออกแล้วเอาผักเสี้ยนมาหว่านเป็นลำอีกให้มันเกิดงอกขึ้นเลยนะ เอาบัดนี้ผมถามดู บักถั่วเฮานี่ เฮาคือปลูก แต่ละรุ่นแต่ละรุ่นปลูกอ้อมเต็ม ปลูกไปเบิด เออ บ่ให้ว่าง คือว่ามันขายได้ง่ายเพราะมัน ขายง่าย ขายง่าย เขาญาติกันไปว่าหันก็ได้ เรื่องผักกันจองผักบุ้งเอาเบิด บ่แต่ฮอด บักถั่ว กันจอง ผักบุ้ง แป๊บเดียว ขาย เฮ็ดทัน คือว่า บ่แค่นั้น ผักกัน คือผักคะน้ามันอยาก คนมันผัดบ่หลายเนาะ มันอยาก เดียวก็บ่หลายดอก แต่ว่ามันหักเหลืออยู่ เหลืออยู่เทื่อละมัดสองมัดกับพี่น้องไปกิน มันเป็นผักคนไทย เออ เออ มันต้องแนวนั้น เออ อันนี้เขาผักคนอีสาน คันเฮาไปลงตลาดใหญ่มันก็บ่แล้วเนาะ อันเฮาลงตลาดกับบ้านเฮาเท่านั้น เออ ลงตลาดหมู่บ้าน ตลาดชุมชน เออ นี่เดี๋ยวนี้บัวปลูกใหม่นี่ เออ สี่ซองนี่ นั่นอันหนึ่ง นั่นหนึ่ง นั่น เออ ปลูก ตัวนั้นเพิ่นออกขึ้นสูงแล้วปลูกพร้อมกัน ตัวนั้นก็ว่าเฮ็ดข้างแหม แม่น อันนี้มันขึ้นแต่ก่อนมันว่างกันเฮ็ดข้าง เพราะมันมีข้างแล้วบ่ยากอันนี้ เออ ยังเหลือตัวเดียวมันเฮ็ดข้างกันยังว่า บักบวบก็ได้แล้ว เอาหยังอีกบัดฮะ อ่ะ ไข่ หยัง สามอย่างเนาะ โอ้ โอ้ย แสดงว่าพื้นที่บ่ให้มันเหลือเลย บ่เหลือเด้อครับ ผมเห็นบ่นี่ นี่ก็สิกล้าเลยนี่ เออ ปลูกเต็มพื้นที่ เฮ็ดคนเดียวเมื่อยอยู่วะ มันก็เมื่อย เมื่อย เมื่อยก็ต้องทำละ เป็นหยังคือเมื่อยก็ต้องทำ มันเฒ่ามันยังเมื่อยเลย มันได้เงินบ่ บ่นะ เมื่อยก็ต้องทำ คือมันได้เงินบ่ ได้เงิน โอ้ เห็นเงินก็ยิ้ม มันในซั่น เฮาว่าเฮาไปเฮ็ดได้อยู่ก็ต้องเฮ็ด บ่แม่นว่าสิท่าแบบว่า ไปตลาดมันได้พอเท่านั้นมื้อนี้ เฮ้ย มื้อใดเจ้าสิพาข้อยเซาอะ โอ้ย บ่เซาได้แล้วว่าเฒ่า เออ เจ้าบ่เซา บ่เซาคือกัน เอา พ่ออายุเท่าไหร่ตอนนี้ 77 แล้วครับ 77 โอ้ ยังแข็งแรงอยู่เนาะ นี่ เห็นบ่ ธรรมดา อีกมื้ออื่น ทอดได้นี่เพิ่นนี่ นี่เพิ่นก็สิขึ้น ทางขึ้น ทางขึ้นแล้วแหละ มื้อนี้ผักคะน้าเต็มเบิดแล้วนี่ มีแต่องค์บักไง เอาไปเบิดแล้ว เพิ่นนี่มันต้อง เพิ่นผักคะน้ามันมักแปลงห่างจังองค์ใหญ่ ถ้าว่าทีๆ มันจ่อย จ่อย ครับ ถ้าเอาทีๆ มันจ่อย แต่ว่าซุมนั้นบ่ได้แปลงน่ะ ก็ขายเบิดคือกัน ก็สู้บ่แปลงก็ได้ บ่ได้เด้ แม่นบ่ ได้การนั้น แปลงอันองค์ใหญ่ก็ขาย องค์น้อยก็ขายไปนำ เขาก็ซื้อแล้วก็เบิดนะ ความหมายนะ ได้การ แสดงว่าพ่อมาทุกมื้อบ่ โอ้ย ก็มาคู่มื้อเนาะ เอาคู่มื้อ มีเวียกเฮ็ดตลอด มีเวียกเฮ็ดเด้ บุญ พุ้น เออ เบิดแล้วเนาะ อันเฮ็ดข้างบัก ขายเด้ เฮาขายอาทิตย์ละจักมื้อ อาทิตย์ ห้วย อาทิตย์หนึ่งว่างสองมื้อ วันจันทร์กับวันพฤหัสกันว่า ว่างแค่นั้น นอกนั้นลงตลาดเบิด ลงเบิด นอกจาก โอ้ บ่ไปเริ่มมื้อนี้ อาทิตย์มื้อละ 200-300 ได้อยู่บ่ ได้ หลายกว่าหั่น หลายกว่าหั่น มันบ่คุยสิ 500 ได้อยู่บ่ โอ้ ได้หลายกว่าหั่น เอาหลายก็ได้หลาย ความหมายน่ะ หากบ่คุยซื่อๆ เด้อ บ่คุย ผมบ่เป็นคนคุยนะ แต่ว่าคนเฮ็ด คนมันเปรียบกับคนเฮ็ดดอกครับ ครับ ได้บ่ได้ แต่ไปเฮ็ดก็ได้ เอาเป็นหยังบางแปลง คือยังแปลนเอิดเติบ ย้อนหยังพ่อว่า อันไหน เขาคือบ่เฮ็ดบางแปลงนะ มันก็นี่ล่ะ มันเอาหมอขี้คร้านไปนำ นำหมอไปนะ หมอขี้คร้านก็เลยพานอน ก็เลยบ่เฮ็ด เออ เฮ็ดเป็นอันเดียวกันอยู่เนาะ 3 ไร่คือกัน มีสระคือกัน คือกัน แต่ว่าบ่มีอีหยังเลย บ่มีหยัง มีแต่สระ โอ้ย ขอ โอ้ ตาย ตาย เสียดาย ต้นไม้ปลูกก็ตาย เสียดายเงิน อันนี้ขึ้นอยู่กับคนดุเนาะพ่อ อันมัน อันจั่งใดก็เฮ็ดให้เพิ่นงามๆ เนี่ย จักห้าหกต้นพอได้ แล้วอีหลีได้สะใจผมนะ เออ แม่นบ่ล่ะ ครับผม เอา อันนี้ไปเยี่ยมแล้วบ่มีจักต้นมันงาม โอ้ย ปวดหัวครับ เอ้า โอเคนะพ่อ พ่อจั่งสิเฮ็ดต่อบ่หรือสิเซาละ โอ้ย บ่เซาเด้ เฮ็ดเรื่อย ๆ เฮ็ดเรื่อยๆ เด้ เพราะว่าได้จับเงิน ว้าย สิปาถิ่มซะบ่ ปาถิ่มบ่เป็น เออ โอเค ปลาก็ยังคือเก่า เออ บ่เบิดจักเทื่อปลาน่ะ พุ้น เออ เอามาปล่อยนำ เออ เออ ได้การ พุ้น ได้การ นำร่องหมู่นี้ปลานำหมู่นั้น หอยก็บ่อึด เออ เฮ็ดหยังก็ได้ขาย เฮ็ดหยังก็ได้ขาย ถ้าเฮ็ด ว่าแต่เฮ็ด ว่าแต่บ่ขี้คร้านไร่ ว่าหยังก็ได้ขายหมด โอเค อ้าว บอกพิกัดเนี่ย อยู่ไสนี่แปลงนี่ เพื่อคนอยากมาเบิ่ง แปลงนี่อยู่ บ้านสุงเปือย หมู่สุงเปือย หมู่สุงเปือยเลย เออ แต่ว่าผมอยู่บ้านเฟืองแดง เออ แต่ว่า ตำบลไฮยอง แปลงอยู่สุงเปือย หมู่ 4 หมู่ เออ เออ แปลงอยู่หมู่ 4 ครับ บ้านสุงเปือย ตำบลไฮยอง อำเภอพังโคน จังหวัด ครับ สกลนคร ฮอดวานอนตัวเขามาเอา เออ หักกันไปปลูกปี หลายปีแล้วมอน เออ วานอนก็มาแบ่งเอา มันถ่ายคลิป โอ้ ให้นำมา อยู่วานอนมาเอาผักบุ้งแก้วไปปลูก โอ้โห โอ้ โอเค ขอบคุณครับ พ่อหนานครับผม สวัสดีครับ สวัสดี ครับ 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 สวัสดี